นี่สาวน้อยสิให้เบิ่งลูกฮวกกบบ่อนี้เด้อจ้า ที่ว่าเพิ่นเริ่มเป็นโตแล้ว บ่อนี้จ้า เริ่มเป็นโตหลายแล้วจ้า ที่จริงเฮาต้องคัดเนาะ ต้องแยกเพิ่นออกจ้า พุ้น เห็นบ่ อยู่ข้างฝั่งนั้น เฮาต้องแยกเพิ่นออก ตัวใดที่เป็นโตแล้วน่ะ เพราะว่าเพิ่นสิกินลูกฮวกน้อยเฮา แต่ว่าเฮาก็ยังบ่ทันได้คัดได้แยกเพิ่นเนาะ บ่าวงมสาวก็บ่ทันมีเวลาอยู่จ้า นี่บ่อนี้ เห็นบ่ แสดงว่าเป็นลูกกบก็มีแล้ว แต่ว่ายังเป็นลูกฮวกอยู่ก็มี แต่ลูกฮวกก็เริ่มใหญ่แล้วค่ะ ในบ่อเดียวกัน แค่ว่าเพิ่นเป็นกบ เป็นตัวกบน้อยบ่ทันกันซื่อๆจ้า นี่ ตัวหนึ่งก็อยู่นั่น เริ่มเป็นลูกกบแล้วจ้า มีสี่ขากระโดดขึ้นบกแล้ว ทุกมื้อสาวน้อยก็บ่มีคลิปหยังเอามาฝากเนาะ ก็มีแต่คลิปบ้านๆเนาะ เพราะว่าเฮาสิเน้นเฮ็ดคลิปเป็นคลิปกิจวัตรประจำวันของเฮานี่แหละจ้า ที่ว่าเฮาอยู่ในสวน เฮาเลี้ยงกบเลี้ยงปลาเนาะ ปลูกหมากเผ็ดหมากพาย เฮาก็สิได้เฮ็ดคลิปประมาณนี้แหละจ้า ให้เบิ่งให้ชม ฝากพี่ฝากน้อง เป็นกำลังแรงใจให้กันเด้อ เดี๋ยวพ้อกันใหม่คลิปหน้าจ้า คลิปนี้ไปละ บ๊ายบาย